বালা করি না বানলে আবার বান ছুটি দিবে রাস্তাত, মানষে নিতে পারতো না। কিতা কম? তাইন কিতা আইজকে দোকানো যাইতা না? ও বেটি, তারে কোন সময় থাকি দেখরাম অনো বইয়া জিমার? শরীর উরীর খারাপ করলো না কিতা? না গো আম্মা। ও বেটা তেরা মিয়া, তোর শরীর ঠিক আছে নি বেটা? তুই খালি জিমাইরে কেনে? না গো মাইজি, শরীর ঠিক আছে। তে ঠিক আছে, তে দোকানো যাইতে না নি বেটা? বাদে নয় চাকরি উকরি যাইবো গিয়া। চিন্তা কররাম গো মাই, দোকানো যাইতাম কি যাইতাম না। এই যে অবস্থা দোকানো আরম্ভ অইছে, মান সম্মান বাঁচা দায় গো। আম্মা, তোমার ফুয়ার নানি মতিগতি আমার বেশি একটা ভালা লাগে না, বুঝছো নি? তার তো খাইছলত গো, 2-3 দিন এক জাগাত কাম করি লইলে পরে গিয়া একটা উছিলা দেখাইয়া তাইন বাড়ি যাইবা। ই কিতা কও বেটি, ইতা করলে অইবো নি কুনু? ইমনর আতো পাও ধরিয়া কত কষ্ট করি আমি চাকরিটা মিলাইছি। অখন যদি হে চাকরি ছাড়ি দেয় তে অইবো না কিতা? আরশানকে দেখিয়া গিয়া, এ কিতার লাগি দোকানো যায় না? কিতা বেটা, শরীরও কস ঠিক আছে, আবার খালি বইয়া জিমাস, কামো যাস না, কিচ্ছু না, বুঝলাম না কিচ্ছু, কিতা বিষয়? চিন্তা কররাম গো, বদনামি অওয়ার আগে দোকান ছাড়ি দিই। দেখছো নি গো মাই? আমি কইছিলাম না নি, ইটা তো তান খাইছলত, তো উছিলা একটা বার করি দিছো। কিতা উছিলা বার করছো? তুই কিতা আবার নাই নমুনা শুরু করি দিছস না কিতা? আল্লাহ মাবুদ, কিতা বুঝলায়, কিতা উত্তর দিরায়, হ্যাঁ? চুরর খেতাব লাগাইতাম নি? চুরর খাতাত নাম লেখাইতাম নি? তুমি কিতা দেখি কিতা মাতো হে? তুমি একজনর দোকানর কর্মচারী, অখন চুরর খেতাব লাগতো কিতার লাগি? ওই, ওই। তে লাগবো না নি? আইজ কয়েকটা দিন ধরি দোকানর ক্যাশ থাকি টেকা চুরি অর। আমরা তিনজন অইলাম গি কর্মচারী। মাজনর ভাতিজা এগু একবার আয়, একবার আয় না, তারে তো আমরা গোনাত ধরতাম নায়। কিন্তু অউ যে টেকাটা চুরি অয়, নেয় কে? অউ তো তিনজন থাকি একজনে নেয়। ও বেটি, ইটা তো আমার ফুয়া ঠিকউ কইছে। সন্দেহর তালিকাত তো আমার ফুয়ার নামও আছে। ওই, ওই। অউ চিন্তা কররাম, আর হিতে এগু আমার উপরে নজর দেয়, তারার মনে মনে আমি চুরি করি। ইয়া আল্লাহ, ইয়া আল্লাহ। ইটা কিতা তে, হ্যাঁ? তারা কিতা তোমারে দেখছে নি চুরি করতে? তারা তোমার উপরে নজর দিতো, আর তোমারে সন্দেহ করতো? কোনোদিন দেখছো নি ছোট থাকি বড় অইছি, আতালা বাড়ি করতে? না রে ফুত, আমরার বংশগত কেউ চুর নায়। এমনে তোমার খাইছলত ঠিক নাই, তুমি কুনু জাগাত দোকানো কুনু কাম কাজো লাগলে তোমার ভালা লাগে না, একটা এলাই চুরি করি দি। না, ইটা আমি কইরাম না। তে খাইছলত, খাইছলত। আমার ফুয়া 10টা টেকা কুনুদিন আমারে না কইয়া নিছে না গো মাই, বুঝছো নি? আমার ফুয়া চুরর খাতাত নাম লেখাইও না। এর লাগি মাইজি আমি চিন্তা কররাম, বদনামি অওয়ার আগে চাকরিটা ছাড়ি দেই। ই কিতা কস বেটা? তুই যদি অখন চাকরিটা ছাড়ি দেস, তে আমরার ঘর চলবো কিলা? আমরা কিলাখান খাইমু দাইমু কিলাখান কছাইন? ওই, ওই, আর সামনে রমজান মাস কছাইন, বাড়তি একটা বাজার হাট লাগে। এখন যদি তুমি চাকরি ছাড়ি দেও, চলমু কিলাখান, বুঝো না একটা জিনিস। ওই রে ফুত। বুঝরাম তো, সব তো বুঝরাম, কিতা করবো? আচ্ছা, অউ যে ক্যাশর টেকা নানি চুরি অয়, মাজন কিতা ক্যাশো বইন নি? মাজন অইলা গি বিন্দাস মানুষ, আখতা আইলা তে আইলা না, তান ইয়ে আছে নি, তিন চাইরজন মানুষ। তাইন না বইলে যে কুনু একজন তো বইন, হে একজন মাজনর বিশ্বস্ত মানুষ এগু আছে, সুজন নাম, হে বেশি বয়, আর হে না থাকলে আমারে আখতা আখতা বওয়ায়। আরোগু আছে মাসুক, এগুরে সন্দেহ করে, এগুরে বওয়ায় না, হ্যাঁ? তুমি ক্যাশো বইও না। হে বউক, হে ক্যাশর হিসাব দিবো রে বাবা। তুমি কর্মচারী, কর্মচারী লাখান থাকো। বুলে তুমি আমারে কই যদি বইবার কথা, তুমি কইবা, "না রে ভাই, আমি বইতাম না, তুমি তোমার বও।" নাইলে তুমি দোষী অইযিবায় গিয়া। যেটা দিন আমি বইছি, ওইটা দিনও চুরি অইছে। কিতা? তোমার জোর লাগে আমি চুরি করছি? ইখান না রে বউ। ইটার মানে কিতা দাঁড়ায় বুঝরায় না নি? ও ফুত, বাবা রে, তুই ঠিক মতো কাম কাজ কর। মানষে একটা কথা কয় না নি যে চুরর 10 দিন আর সাউদর একদিন। একদিন অইলেও চুর ধরা পড়বো। কিতা কইছি বুঝছো নি? তুমি ইতা ধারে কাছে যাইও না, ক্যাশো উশো যাইও না, তুমি তোমার মতো করি কাম করো গি যাও। ও বৌমা, তুমি ঘরো যাও, ঘরো বাসন কুন্তা ধইলাও গি যাও, আমি লাকড়ি কুন্তা পুরা আনিলাই, যাও। যাও রে। ইয়া আল্লাহ, আল্লাহ তুমি হেফাজত করো, আল্লাহ। এরে, ইয়া মাবুদ, কিতা অইছে তোমার? আইলে তোমরা উড়ি করা কিতার লাগি? আল্লাহ, দরকার আছে না, কিতা অইছে কও? মোবাইল কিতা? মোবাইল কিতা না নি লগে? ওই দেখো, চাই, সবতা এলোমেলো অই গেছে। নাস্তা খাওয়াত বইলা, বালা করি নাস্তাটাও তুমি খাইলে না। কইছি চা খাও, চাটা কইছো গিয়া তুমি দোকানো খাইতে। কেনে কিতা অইছে আইজ তোমার? এমন কিতা এমন অইছে? তুমি জানো না, প্রতিদিন ক্যাশ থাকি টেকা নাই। প্রতিটা দিন আমি হিসাব করলেও খালি গড়বড়ি পাই। টেকা চুরি অই যায়, টেকা নাই অই যায়। ইটা তুমি কিতা মাতো? ক্যাশ থাকি টেকা নাই অই যায়। আচ্ছা, তোমার পরবর্তীতে ক্যাশো বয় কে? কে বইতো আবার, সুজন বয়। তো তুমি তারে জিকাইতায় যে ক্যাশো টেকার গরমিল কিতা লাগি, তুমি তারে জিকাইতায় না নি? তুমি তো একটা কথা কইরায়, হে কিতা অত হিসাব কিতাব চিনে? হে অইলো গি অত লেখাপড়াও করছে না। তারে একদিন কিচ্ছু কইরায়, বুলে, "ভাই সাব, আমি তো অত লেখাপড়া করছি না, আমি তো অত হিসাব পারি না। অউ দেখো, অউ যা আছে, অউ বিক্রি অইছে।" হে যেবলা হিসাব জানে না, তো তুমি তারে ক্যাশর দায়িত্ব দেও কিতার লাগি? তে কারে দিতাম কও চাই? আরো যে দুইজন আছে, এরারে দিতাম নি? এরারে তো আমি বিশ্বাস করি না। সুজন অইলো একজন বিশ্বস্ত মানুষ। হে ছোট থাকি বড় অইছে আমরার বাড়িত থাকিয়া। অখন তারে এর লাগি আমি ই দায়িত্ব দিছি। হে তোমারে যেতা বুঝায় তুমিও অতা বুঝো। হে যেবলা ক্যাশো বয়, হে তোমার হিসাব বুঝাইয়া দিতো না নি? নিশ্চয়ই হে টেকা পয়সা চুরি করে। ইতা মাতো মাইতো না। হে একজন বিশ্বস্ত মানুষ। হে ইতা কাম করতো নায়। হে ছোট থাকি বড় অইছে আমরার বাড়িত। হে ই কাম করবো কিলা? আমার কথা হুনো। হে যদি ইখান হুনে না নি, মনো কষ্ট পাইবো। ইতা মাতো মাইতো না। তো তোমার যে হিসাবো কম বেশ অইখান তুমি মাততায় না। আচ্ছা, ঠিক আছে, মানলাম হে নিছে না। আরো যে দুইজন কর্মচারী আছে, নিশ্চয়ই তারা নিছইন। হে কিমান ক্যাশ থাকি একটু লড়াচড়া করলে তারা ই হামাই টেকা পয়সা লইয়া যায়। আমার গেছে অক্টো লাগে। আমার গেছে অক্টো লাগে, হে কুনু ফাঁকে হয়তো কুনু লাখান উঠে, অথবা কুনু না কুনু একটা গরমিল অয়, এরা দুইজন থাকি। হে করতো না ই কাম। আচ্ছা, বুঝছি, হে না করলে কেউ না কেউ তো করে, এরা না তো হিসাবো কম বেশ করার কথা। আল্লাহ, এর লাগি হে ই কামটা করার লাগি তো তাড়াহুড়া করি যাইরাম। ই জিনিসটা আমি ধরতে অইবো আতে নাতে। আতে নাতে ধরতায়। এরে, জানো নি, আমার গেছে মনো অর, অউ যে আমরার দোকানো আরেকজন কর্মচারী নানি রে হালকা পাতলা, ও মাসুক না কিতা, এইন মনো টেকা পয়সা চুরি করইন। আল্লাহ, আতে নাতে না ধরি একজনরে চুর কইবায় কেমনে? আর তুমি মাসুকরে কিতার লাগি টার্গেট করলায়? ইখানো তো আরেকজন আছে তেরা মিয়া, হে বেটার তো সন্দেহর বাইরে নায়। ইয়া আল্লাহ, কিতা দেখি যে কিতা মাতো? তেরা মিয়ারে তুমি সন্দেহ কিলা করবা? এইন একজন সহজ সরল মানুষ, এইন চুরি কিতা বুঝবা নি? কিতা কইলে? চুরি কিতা বুঝবো নি? চুরি কিতা বুঝানি লাগে নি? মাইনষে একটা কথা কইছে না নি, মেন্দা বিলাই ফর খাইবার জন, গিয়া দেখো হেউ কিবা ই কাম করছে। দূর, আন্দো আর জনিতা দোষাদোষি করিও না। এইন মানুষ খুব ভালা মানুষ। তুমি একজনরে আনা বিদ্যা না সার্টিফিকেট দিও না ভালা মানুষ। আমি আগে আতে নাতে ধরি লই, বাদে বুঝা যাইবো কে ভালা মানুষ আর কে চুর। আচ্ছা রে সোনা, তোমার ব্যবসা, তোমার যেতা মনে চায় তুমি অতা করো, আমি কুন্তা মাততাম না। কুন্তা মাততায় নায়, কুন্তা মাততায় নায় কইয়া তো বারোটা বাজাই দিলায়। আমি তাড়াহুড়া করি নাস্তাটা করি, চাটা পর্যন্ত খাইলাম না, কইলাম গিয়া দোকানো খাইমু। আর তুমি তাড়াহুড়া করি আমি যাওয়ার পথে আটকাইয়া এমন মাত আরম্ভ করছো, আমার সময় নষ্ট অই যায়। আমি তোমার বারোটা বাজাইছি? তোমার ফোন একদিনও থুইয়া গেছো, হয়তো আমার ঘুরি ফিরি আওয়া লাগলো না তোমার। যাও, আমি বারোটা বাজাইয়া মাতাইছি, তোমার কুনু মাত আমি আইজ থাকি মাততাম না, যেতা মনে চায় তুমি করো। ইয়া সুবহান, তোমার লগে অখন তর্ক করতাম না, আমি দোকানো যাইতাম, আমি দোকানো যাইতাম। কার জাল কার লগে গিয়া তুমি মিটাই দে, আমি তো বুঝি। এই, তোমরা আমারে ভুল বুঝরায়, বিশ্বাস করো, আমি চুরি করছি না। ভুল বুঝরা? ও ভাইজান, আপনে ডেইলি চুরি করইন, আর আমরারে মালিকে ভুল বুঝইন। অখন তো আতে নাতে পাইলাম, কে চুরি করে। আল্লাহ রে ভাই সুজন, বিশ্বাস কর, আল্লাহর কসম, আমি চুরি করি। এরে, বিশ্বাস কর, ভাই, আতে নাতে দেখিও কইরা কম মাতো, চুরে কুনুদিন চুরি করলে স্বীকার অয় নি? আও, চুর না আর ফিন না, মালিকর কাছে ভাই, লিয়া গেলে আমি গরিব অইতাম পারি বে। অন্তত পক্ষে চুরি করতাম না বে। চুরির মন মানসিকতা কুনুদিন আছিল না, অইছে না, আর জীবনে অইতো না। বিশ্বাস কর মাসুক। বিশ্বাস কিলা করমু? আইজ তো আতে নাতে ধরা অইগেলো। আতে নাতে করে কুনে ধরলো বে? আমি আচ্ছা ফুসাত আছলাম না রে, আমি ফুসাত না তো, ডাইরেক্ট তো দেখলাম আপনে ক্যাশ খুলিয়াও তো মারছেন। ছি, ছি, নাউজুবিল্লাহ, আমি ক্যাশর সাইড ফুসাত আছলাম। অত করে ফুসা করে ইয়া আর ওলা ফিজিতে তারে টুক করে ক্যাশ থাকি লইলিছো না নি? দূর, ফুসা ইয়া আল্লাহ, আমার আত ফুসাতে কুন সময় নিলাম রে? আমি তো দেখছি ওলা নিছইন আপনে, আত এমনে ঘুরে নিয়া এমনে করি লইছইন। আমি তো ইয়া আল্লাহ, চুরর লাখান। কত, কত? ইয়াল্লা, অখন বাটে চেক করে লাগে আমি হাছাউ চুর। হাছা চুর না নি বা, আমি স্বয়ং আতে নাতে দিলাম। মাসুক ভাই, চলো আমরা যাই মালিকর গেছে লইয়া, কে চুর আর ফির ইতা বাদে বুঝা যাইবো ভাই। চলো, আমার মান সম্মান ইজ্জত মান সম্মান আর কিতা রাখলা? মান সম্মান রাখলা কিতা? তোমারে বিশ্বাস করতে করতে অখন তুমি বিশ্বাস করো। তুই আমার বিশ্বাস কল্পনার বাইরে। বহুত দিন বাদে পাইছি। বহুত দিন বাদে পাইছি, বহুত দিন। এ, কিতা বে, তোমরা আসসালামু আলাইকুম। একবারে তিনোজন কই গেলা? ভাই, বহুত দিনে ধরছি ভাই, আতে নাতে। ডাইরেক্ট ক্যাশো। আল্লাহ গজব পড়ি যিবো, বিশ্বাস করো ভাই সাহেব। ভাই, সালি লাগাই দাও। তোমরা যে তিনোজন আইলা না নি, দোকান কিতা করছো? দোকান খোলা থুই আইছো তো? আব্দুল্লাহ বনো আছে দোকানো। আব্দুল্লাহরে থুই আইছো। আচ্ছা, কিতা অইছে? ভাই, অতদিন থাকি তো তুকাইয়া পাই না যে ক্যাশ থাকি যে টেকা চুরি অয়। আজকে তানরে আতে নাতে ধরছি ভাই। এমনে করিয়া মুড়া মারি টেকা লইছইন আর আমি গিয়াও জাপটা মারছি। কিতারে মাসুক? জি ভাই। কি কিতা কস? ভাই, হাছা নি? আল্লাহর গজব পড়ি যিবো। কার উপরে আল্লাহর গজব পড়তো? আমার উপরে, যদি আমি নিয়া থাকি ভাই সাহেব। ভাই সাহেব, ভাই সাহেব, ভাই সাহেব, ভাই সাহেব। এই, আরে, ভাই সাহেব। ওরে, অত মায়া করি। ভাই সাহেব, আরে বাবা রে, বাবা রে। অত সুরল সুদা মনে কর, তুই চুরি করলিস। ভাই সাহেব, টেকা যদি নিয়া থাকতাম, আমার মারতাম, ভাই সাহেব, আরে বাবা, ভাই সাহেব, তার দুঃখ আছে না রে, ভাই সাহেব, বিশ্বাস করো, ভাই সাহেব। মাসুক কিতারে? তুই দেখছত নি? ভাই, ও ওলা হারাইছে। ও এমনে মুড়া মারিয়া, ও ভাই, হারাইয়া ও এমনে মুড়া মারিয়া। ইয়া আল্লাহ। এমনে ঘুরিয়া, না নি? জি, জি। আমার বাবার ভাই, টেকা। ইটা গুড, ইটা গুড। ও ভাই সাহেব, ও ভাই সাহেব, ও ভাই সাহেব, ওই যে তারা এমনে দেখা যায়, তো আমার আত এমনে যায় নি ভাই সাহেব, আমি তো হেলদি মানুষ, বুঝছো না নি? এমনে যাইবো কিলা রে ভাই সাহেব? চুরি করতে অইলে এমনে যায় নি আর হেমনে যায় নি? ও ভাই সাহেব, টেকা নিতে অইলে তো ডাইরেক্ট কলা নিমাম, এমনে আর হেমনে কেনে রে ভাই সাহেব নিতাম রে ভাই সাহেব? তুই কোন কৌশল নানি অবলম্বন করছস, তুই আমারে ক। তুই তো ট্রেনিং প্রাপ্ত চোর। এই, ভাই সাহেব। কিতা কইলি? তুই হেলদি মানুষ। আসলে তোরে তুই চুরি করি করি খাইয়া খাইয়া কত মোটা অইছস। আমি ডেইলি ডিম দুইটা খাই, তার বাদেও তোর লাখান মোটা অইতাম পারছি না। না, ভাই সাহেব, ওই যে গত বছর ডায়রিয়া থাকি উঠিয়া নানি ভাই সাহেব, হেলদি অই গেছি রে ভাই সাহেব। ডায়রিয়া থাকি উঠিয়া মানুষ হালাক পড়িয়া কাটা অয়, আর তুই কইতে ভাই সাহেব, একটু বালা বুরা খাইছি রে ভাই সাহেব। চুরি করি করি নিয়া। আল্লাহ। আচ্ছা, তোর অত মায়া করি তুই কিতার লাগি ই চুরিটা করলে? আমারে কইলে তো তোর বেতন একটু বাড়াইয়া দিলাম নে বে। তুই ই চুরি করলে কেনে? ভাই সাহেব, বিশ্বাস করো ভাই সাহেব, ইতা আমারে ফাঁসাইছে রে ভাই সাহেব। অতটা দিন ধরি আমি আপনার দোকানো আছি, কুনুদিন দেখছইন নি ভাই সাহেব আতালাবাটি করতে? কুনু কিছু যদি খাইশ জাগে ভাই সাহেব, আমি কইলিমু ভাই সাহেব, অন্তত চুরি করতাম না রে ভাই সাহেব। কইয়া তো নেছ বে, তুই যে সময় চাস আমি দেই না নি, আমি তো দেই। তার বাদে কেনে তুই চুরি করলে, অখান ক। অখান ক, কিতার লাগি চুরি করলে? ভাই সাহেব, আমি চুরি করছি না কইলাম রে ভাই সাহেব, আমার উপরে তারা মিছা আন্তাজে এখান মাত তুলছে রে ভাই সাহেব, বিশ্বাস করুক্কা। মিছা আন্তাজে তুলছে না নি? এই, তোরে অতদিন ধরি অত মায়া করি, তোর মায়ে কান্নাকাটি করছইন গতিকে না তোরে চাকরি দিলাম। বেতন কস বাড়াইতাম, ই বেতন অয় না, তোর বেতন বাড়াইছি না, কতবার বাড়াইছি না নি? এমনে টেকা চাইলে দেই না নি? তে কিতার লাগি ক্যাশ হাত দিলি? দিছি না ভাই সাহেব, বিশ্বাস করো রে ভাই সাহেব। ভাই সাহেব, তারা মিছা মাতে, তোর লগে তারার দুশমনি না নি? আল্লাহ জানে কিতারে সুজন মাতুস না নি, অখন তো ভাই, আমরা তো মিছা মাতরাম, যেখান দেখছি ওখান হাছা। ওই যে চুরর মনো একটা ইয়ে আছে না নি? আল্লাহ তো টাটা বালাইবা চোখ। বালা সাজরা, এটা নি? হুন, আমি তোরে মাররাম না, গণধোলাইও দিরাম না। তুই আজকে থাকি আর আমার দোকানে না, নিছি না, তুই মারতা কেনে, ঠিক আছে? নিছিস না মানে? এই। ও ভাই সাহেব, কিতা কইন, ইলা যাইতো কি? আমরা একটু দিলাই, ওলা একটা শাস্তি দিয়া দিতা না নি? অইছে রে বা, আমি বিচার পঞ্চায়েত মাইর ইতা করতাম চাইরাম না। আমি তারে মায়া করি গতিকে আমি তারে দিলাইরাম বিদায়। আমি রে ভাই তোরে না নি রাখতাম না রে ভাই। আমি চুপচাপ থাকি, আমার চউখর সামনে থাকি, আগে উপরে এসে মারমু। ও ভাই, আমি যদি ও চাকরি করি তো আমি চলি ভাই সাহেব, সংসার চালাই, তিনজন মানুষর ভাই, ভাই অভিনয় করিস না। ভাই সাহেব। অভিনয় করিস না কইছি, অভিনয় জিনিসটা আমার পছন্দ নায়, বুঝছত নি? অভিনয় করিস না। তুই তোর চাকরি, তোরে সিধা বিধা মানুষ তোরে কেউ কাম দেয় না। কাম দেয় না, তুই কামো গিয়া উল্টাপাল্টা করস। এর লাগি আমি তোরে কাম দিলাম। আমি মনে হয় সরল সুজা মানুষ, তুই কাম কাজ করবে। দোকানো আইয়া তুই ক্যাশ হাত দিলে, অত বড় তোর সাহস। তবা, তবা, আল্লাহ, এ মাসে একটু বুঝাবে। তুমি ভাই, ভাই কইছে সরল মানুষ, তুমি সরল নি, তুমি সরলে গরল। একটু বুঝাবে, ভাই। বুঝাবে, ওলা, ওলা, OLA, ভাই। উল্টাই, যা, যা, গিরে, আমি এসে মারি দিমু, থাকি। যা, যা। ভাই সাহেব, আমার যখন বিদায় আপনারা দিলে তাতে দৌকা, কিন্তু চুর অপবাদ দিয়া বিদায় দিবায় না, আমি চুরি করছি না, ভাই সাহেব। ইখান সহ্য করতাম পারতাম না, বিশ্বাস করুক্কা। তো তুমি ফির, তুমি ফির, ঠিক আছে নি? তুমি ফির, ফির সাহেব যাউক্কা গি। আপনে দোয়া তুলসী পাতা, অখন যাউক্কা গি। ভাই সাহেবে কিতা কইছইন হুনছইন না নি? ছি, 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 ছি। কত বড় খারাপ। কিলা যে বিশ্বাস হয় না। অত বিশ্বাস করতাম, অত মায়া করতাম, আর ও কাম খান করলো কিলা? এই, তোমরা উবাই থাকলা কেনে? দোকান আব্দুল্লাহর গেছে যে দিয়াইছো, হে দোকান সামলাইলো, অত টেকার মাল সামানা। জলদি দৌড় দে। যাইরাম কি অইছে? আপনে যাইতা না নি দোকানো? চুর যেহেতু ধরা পড়ছে, জি, অখন আমি আর যাইরাম না। তোমরা গিয়া দোকানদারি করো, কুনু দরকার লাগলে আমার জি, ঠিক আছে, সমস্যা নাই। আই, আই, যাই গি, খেয়াল রাখতে, বুঝছো নি? জি না, কুনু টেনশন করবা না, আমি তো আছি, সমস্যা নাই। আচ্ছা, ওকে। কত বড় চুর, সাইজ নাই বা, হর। কিতা বেটা? তুই দেখি বেটাইনি আইলে, ই টাইমে তো আস না ঘরো কুনু সময়। যাইতাম আছলাম না তো। বুঝি বাজে আমারে ফাটাইলায়। ও চুর বানাইলায়। কিতা অইছে? চুর বানাইয়াও ছাড়লায়। শান্তি অইছে নি অখন দুইজন? আমরা কিতা করলাম? কে চুর বানাইছে তোরে? তোমার দাদায়? আমার দাদায়? কিতা মাতস তুই? তোর মাথা ঠিক আছে নি বেটা? আইজকে সুজনে আমারে বারবার কইছে, কেসো বইতাম, কেসো বইতাম। পেশাব করাত গেলে কয় আমারে, আমি কেসো বইতাম। আমি কুনু সময় গেছি না, বইছি না। আখতা উঠিয়া কয় আমারে, কয় বুলে, "ওবা, ইয়ে করো, কেসর সাইডখানতা মুছো।" আমি মুছাত আছলাম ঘর, ফ্রিজ উরিজ ওটা মুছরাম। আমি মুছাত লাগছি, আখতা মাসুকরে লইয়া গেছে। উঠিয়া কয়, "ও করলা কিতা?" আমি কইলাম, "কিতা করলাম?" বুলে, "তুমি টেকা নু চুরি করিলায়।" আমি কইলাম, "কেনে আমি টেকা চুরি করলাম?" কয়, "ওলা তারে বুলে টেকা চুরি করিলিছি বুলে।" ও বেটা, আমরা তো গরিব অইতাম পারি, কিন্তু আমরা তো চুর নায়। আমরার বংশগত তো কেউ চুরি করছে না কুনুদিন। আর তোরে অত বড় অপমান দিল নি তারা? আমরার দুষ আম্মা, তাইন বারবার কইছলা চাকরি ছাড়িয়া আইতা, আমরা আইবার দিছি না। আমি তো মনে অয় যে হে মনে অয় ইচ্ছা করি ইতা করের, এর লাগি তো আমি কুনু সাড়া শব্দ দিছি না, আমি তার পক্ষে অইয়া মাতিছিও না। আর আইজ যে আমার ফুয়া অত বড় বিপদো পড়লো। এরপরে মাজনর বাড়িত আমারে লইয়া যার, প্রথম আজ পাইছি মাজনর লাগাল। অত কইলো আমি ওলা চুরি করছি, তাইনও বিশ্বাস করছইন মাজনে। ও বাবা, আমার কিতা অইবো? মাজনে তোমারে চিনইন না নি, তুমি কিলাখান হে? তারা দুগু, আর আমি একলা, কার কথা বিশ্বাস করবা মাজনে? ইতা কইছে না, তান দোকানো যাইতাম না। ইয়া আল্লাহ। ই কিতা কস বেটা? তোরে চাকরি থাকিও বাদ দিলাইলো নি তারা? তে বাদ দিবো না নি? তুমার ঘরর কেউ চুরি করলে চুররে কিতা তুমার ঘরো রাখবায় নি আর? কিন্তু তুমি তো চুরি করছো না। ওটাউ তো মনর দুঃখ। চুরি না করিয়াও চুর অইয়া, চুর সাব্যস্ত অইয়া দোকান থাকি বার অইছি। আর যে চুরি করে, দেখছো নি, সমাজো কিলা তার নাম উড়ে, এ চুরি করছে, চুরি করছে। মানষে দেখলে আমারে কিতা কইবো? থু দিবো। অখন কিতা করতাম রে পুত, কছাইন আমরা? তুই যদি দোকান টাকানো না যাস, তে আমরা চলতাম কিলা, আমরা খাইতাম কই থাকিয়া? আমি চিন্তা কররাম, আমি সমাজো মুখ দেখাইতাম কিলা, আর তুমি চিন্তা কররায় তুমি খাইতায় কিলা। তোর কথা তো ঠিক আছে, তুই তো চিন্তা করে ঠিক আছে, আমিও তো ইখান চিন্তা কররাম যে আমার ফুয়ায় সমাজো কিলা মুখ দেখাইবো। তার বাদে তো মনো কর আমরা পেটে তো ইতা মানতো না রে বাবা, পেটে তো খানি বাঁচা মরা সমান। ইয়া আল্লাহ, বাঁচতাম কিলা অখন? আচ্ছা, বুঝলাম না, তুমি কেন, তোমার কিতা দোষ, হ্যাঁ? তুমি তো অন্যায় করছো না, অন্যায় করছো না। সমাজে কেন বুঝবো নি আমি অন্যায় করছি না চুরর খাতাত নাম লেখাইছি? ধরিয়া মানষে কইবো, "তেরা মিয়া চুর, এ ওই দেখ কিগু যার, ও চুর যার।" সব দুষ তো তুমার তান। খালি খাই, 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 খাই করো গো মাই। দুইজনে খালি খাই, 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 খাই কররায়। সে বেশি কিচ্ছু বুঝো না। ওগো, তুই চিন্তা করিস না। না, চিন্তা করতাম নায়, এগু তো চিন্তার কথা নায় তো। চুরর নাম লেখাইয়া আইছি, ওগু চিন্তার কথা নি? চিন্তার কথা নায় তো। ওগো, তুই তো মুখ দেখাইতাম কিলা এলাকার মাঝে, ও চিন্তা কররাম। তো আমি বলি চিন্তা করতাম না বলে। তুই তো চুরি করছস না। দেখবে নে, যে চুরি করছে, একদিন অইলেও তার প্রমাণ অইবো, আল্লায় তার বিচার করবা। তুই তো সত্যি আছস রে বাবা, তুই তো চুর নায়। ও বাবা, অখন আমরা কিতা করবো? আম্মা, আপনে জানি লাকড়ি গুন তাড়াতাড়ি আনেন, আমি দেখি গিয়া তাইন কিতা করে। হে কিতা দিয়ে কিতা করে। যাও, যাও, যাও। আল্লাহ রে বা, আমার ফুয়াগুর কত বড় বদনাম উঠলো রে বা, আল্লাহ, তুমি তার বিচার করিও। আল্লাহ রে বা, তুমি তার বিচার করিও আল্লাহ। যেগু চুরি করছে আল্লাহ, তুমি তারে ধরাইয়া দিও। আর আমার ফুয়া যে নির্দোষ, নির্দোষ, ওটা তুমি প্রমাণ করিও রে আল্লাহ। আমার ফুয়া তো তার জীবনে কোনোদিন চুরি করতো না, আমি জানি। আমার বংশগত কেউ চুর নায়। আমার ফুয়া কত সহজ সরল, চুর নায় রে আল্লাহ, চুর নায় রে আল্লাহ। সুমি, ও সুমি। বহুত দিন বাদে শান্তি অইছে। সুমি? ও ভাই, আও, জলদি আও। যাও চিল্লাইয়া, ঘরো আইয়াও চিল্লানি। ইটা ছাড়া তোমার ও চিল্লাইয়া আমি জানি না, মানে। বহুত দিন বাদে সোনা হাতে নাতে ধরা পড়ছে। মানে? চুরা ধরা পড়ছে। চুরা বাচ্চা, চুরা বাচ্চা, কোন চুরা বাচ্চা চুরি করুন? বহুত দিন বাদে হাতে নাতে ধরা পড়ছে। নিশ্চয়ই মাসুকে চুরি করছে, নায় নি? আমি জানতাম, মাসুক ছাড়া কেউ চুরি করতো পারে না। এগুলো দেখিয়াও মনে হয় এগু অতা অতা খায়, এগু চুরি করবো আমি জানতাম। তুমি না জানিয়া না বুঝিয়া একজন মানুষরে যে তুমি চুর কইরায়, তুমি জানো? কেনে? তুমি জানো নি মাসুকে চুরি করছে? চুরি করছে অইলো গি, অউ যে কইলা মেন্দা বিলাই ফরখাই পারতো, অউ মেন্দা বিলাই কামটা করছে। মানে কে, তেরা ভাই নি? তে তেরা ভাই কে? ইন্না লিল্লাহ, কিতা কও? তানে দেখিয়া তো মনো অয় না তাইন চুরি করবা করি, কত বালা মানুষ মনো অয় দেখিয়া। বালা মানুষ মনো অয় না নি? ইলা বউত মানুষ আছে না নি, দেখতে বালা মানুষ লাগে, পীর সাব লাগে, কিন্তু হে আসলে বালা মানুষ না, হে পাক মুসল্লি এন্ডা চুরা। ইয়া আল্লাহ, ই কিতা কও? তাইন তো আমার সন্দেহর তালিকাতো আছলা না। কত সহজ সরল বালা মানুষ। তাইন ই কামটা কিলা করলা গো? এখনো কইরা নি কামটা ইন কিলা করলা? হ্যাঁ? আতে নাতে তারা ধরছে। আতে নাতে ধরিয়া মাসুকে আর সুজনে বাড়িত লইয়া আওয়ার পথে আমার রাস্তাত আমার লগে দেখা অইছে। আমি কিতা করতাম? আমি অখন তারে ফিরতাম নি? পকেট মাইরে দিলাম আর চুররে দিলাম আর মারতাম নি? আমি এর লাগি তারে একবারে ডিসমিস করি দিলাইছি। মানে? আমি চাকরি থাকি বাদ দিয়া দিলাইছি। ইয়া আল্লাহ, আবার চাকরি থাকি বাদ দিলাইছো নি? ঠিক, কিতা বিচার কাঞ্জাত করতাম আছলাম নি? বিচার কাঞ্জাত করিয়া কিতা তারে বিদায় দিতাম আছলাম নি? আমার মনো অইছে এগু চুর, তারা সাক্ষী প্রমাণ মিলাইয়া যেহেতু তারা আতে নাতে ধরি লিছে, এর লাগি বিদায় দিলাইছি। তারপরেও একজনরে ছাঁটাই করার আগে, চুর সাব্যস্ত করার আগে একটু যাচাই বাছাই করার দরকার আছিল। আচ্ছা, ইখানো যাচাই বাছাই করার কিতা আছে? হ্যাঁ? আতে নাতে সুজনে চুর ধরছে। সুজন একজন বিশ্বস্ত মানুষ। তাছাড়া একজন সাক্ষী আছে, মাসুক একজন সাক্ষী, হে একজন সাক্ষী দিছে, তারা দুইওগুয়ে আতে নাতে ধরছে। তাইলে কি আমার যাচাই বাছাই করার দরকার কিতা, আমারে অখন তো বুঝাও। না, না, ই মানষে ই কাম করবা করি আমার এক জরা বিশ্বাস অর না। কিতা তাই কিতা মাতো, খালি বিশ্বাস অর না, বিশ্বাস অর না করা। কিতার লাগি তুমি ই বিচাররে কিতার লাগি অত প্রায়োরিটি দিলে? আমার একটা জিনিস বুঝা চাই। প্রায়োরিটি নায় গো, মানুষটা কত বালা, সহজ সরল একজন মানুষ। এখান কইলে কত বালা মানুষ। আচ্ছা, এরে এক কাম করো, তোমার দোকানো যে সিসিটিভি ফুটেজ আছে না নি, ওগু চেক করো তুমি। তো তো পাইনি। ফুটেজ, সিসিটিভি পাইতে কই? কেনে, তুমি দোকানো সিসিটিভি লাগাইছো না নি? আল্লাহ, আমি লাগাইছি না। লাগাইমু, লাগাইমু কইয়া লাগানি অইছে না। ইয়া মাবুদ, ই মানুষটার লগে আমি কিলা কিলা সংসার কররাম? আইজ থাকি এক বছর আগে তুমার লগে আমার অখান লইয়া দরবার অইছে যে তুমি দোকানো সিসিটিভি লাগাও, সিসিটিভি লাগাও, লাগাইছো না। এখন তুমি ইটা কইরায়, এখন তুমি লাগাইছো না। এগু আইছিল, এগু আইয়া যে বাজেট দিছে, বাজেট দেখিয়াও আমার মাথা নষ্ট অই গেছে। এর বাদে কইছি, আচ্ছা, আমি যাচাই বাছাই করিয়া লাগাইমু, যাচাই বাছাই করা লাগিয়া ভুলি গেছি। গেছে গি যাচাই বাছাই করতে করতে। তুমি ইতা ছাড়তায় কোন দিন? কুনু জিনিস তুমি গুরুত্ব দিয়া কেনে করো না? আইজ যদি তুমার দোকানো সিসিটিভি থাকতো, তে ই ঝামেলা অয়? তুমি ইজিলি তুমি ঘরো বইয়া তুমি ঘরো চুর ধরতায় পারো, দোকানো কে কম বেশ করের কেশো। আল্লাহ মাবুদ, চুর তো ধরা পড়ছে, চুর যেহেতু ধরা পড়ছে, ইখান তো আর মাতার দরকার নাই, তুমি অততা মাতো কেনে? মাতার দরকার আছে, ভবিষ্যতে যেলা কুনু ঘটনা ঘটতো না, তার কুনু গ্যারান্টি আছে নি? গ্যারান্টি আছে, যেগিয়ে চুরি করতো, ইগুরে তো বিদায় করি দিলাইছি, তে আর চুরি অইতো কেনে? ইস, আমিও তো তা বুঝি না। তুমারে আমি কইছি যে তুমি সিসি ক্যামেরা লাগাইতে, আমারে লাগাইতে কইবা, শেষ। আচ্ছা, লাগাইমুনে, লাগাইমুনে। আচ্ছা, লাগাইমুনে কইয়া তুমি আরো এক বছর পার করিলিবা, ইটা কুনু লাখান সম্ভব না। আজকের ভিতরে তুমি দোকানো সিসি ক্যামেরা লাগাইতে অইবা। আর তুমি যদি না পারো, তুমি আমারে কও, আমি নিজে গিয়া লাগাইয়া থুই, যাও, শেষ। আল্লাহ, তুমি লাগাইলে তো আজকের ভিতরে আমি লাগাইতাম। অখান যেন মাইন্ডো থাকে। যাও, আও, ফ্রেশ অইয়া ভাত খাইতা। ফ্রেশ অইয়া ভাত খাইতে মানে? খাইতায় না নি, বাদে উড়াউড়ি লাগাই দিবা, তুমার অতা সমস্যা, হতা সমস্যা দেখাইবা। উড়াউড়ি লাগাই দিমু, উড়াউড়ি করি আমি কই দিতাম? হ্যাঁ, তুমি দোকানো যাইতায় না নি ভাত খাইয়া? আর আমি আর দোকানো গিয়া কিতা করতাম? চুর তো ধরা পড়ছে। অখন তো সুজনাথ মাসুক আছে, তার সামলাইবো। ও, অখন আরাম পাইয়া আস্তা দিন খালি ঘুমাইবা, সুজনর উপরে সকলতা ফালাইয়া, নায় নি? তুমারে আমি ভালা করিছি, তুমি অত অলস কিতা লাগি আমি কুনতা বুঝি না, হি? এর অলসতা কিতা আছে? দোকানো আমি গেলেও চলে, না গেলেও চলে। হে তারা সকল হিসাব কিতাব তারা বুঝে, করবো নে তারা। তারা যারে বাকি দিত দিত, আর যারে কইছি তারে বুঝাইয়া দিছি, কারে কারে বাকি দিত, কারে নগদ দিত। কথা বুঝছো? তুমার যেটা মনে চায় তুমি ওটা করো, তুমার কুনু মাতো আমি আর মাতাত না। তুমার যেটা ভালা বুঝো। ই কথা তো হামেশা কও, হামেশা কইও ও মাতো, ইয়ার তো। আচ্ছা, দাও, বাপলো। কামরানরে ফোন একটা দিয়া দেখি। কইয়া গেল, কিছু কমাইয়া দিতে পারে। হ্যালো, কামরান নি? ওই, ওই, আচ্ছা, তুমি যে আমারে একটা বাজেট দিয়া গেছলায় সিসি ক্যামেরা লাগানির, ইটা কিন্তু কিছু কম বেশ করা যাইবো নি? করা যাইবো। আচ্ছা, তে তুমি বিকালে একবার আও। একবারে ক্লিয়ার ভিডিও একটা বুঝা যাইতো, এইচডি ফরম্যাটর। ওলা ক্যামেরা দিবা, বুঝছো নি? জাল বেজাল করবায় না। আচ্ছা, ঠিক আছে, ওকে। ওকে, তে আইও তুমি বিকালে। ওকে, রাখি। আসসালামু আলাইকুম চাচি, ভালা আছইন নি গো? ওয়ালাইকুম সালাম। ভালা তো তোমরা দেখি তা খারাপ থাকতাম নি। কিতা গো, দিনপাত ভালা যার নি? এ হুন, অত লাম্বা লাম্বা মাতিস না, তুই দেখি আমার লগে হিজালতি লাগাইছস, বুঝলাম না কিচ্ছু। বুঝলাম না, আপনার লগে হিজালতি কেনে করতাম? সালাম দিলাম গো চাচি। আমি সম্মান দিয়া সালাম দিলাম, দিয়া জিকাইলাম দিনপাত ভালা যার নি, ঠিক মতো তিন বেলা খাইরা নি। ইগু তো ইয়র ফাতলামির কিচ্ছু অইলো না। না, না, তুই আমার লগে ফাতলামি করে না। কিতা লেলেছুর ফুয়া? তুই নি ওলা ফাতার বান্দর অইছস, হে? আমার ফুয়ারে দোষী বানাইয়া দোকান থাকি চুরর বদনাম দিয়া দোকান থাকি বার করাইছস। এই, আমার বংশগত 14 সিঁড়ির মাঝে চুর কেগু, কুনুগু আছিল নি? চুর আছিল নি কুনুগু? ও গো চাচি, ও যে কইরা চুরর ইয়ো দিয়া আমি আপনার ফুয়ারে বার করছি, আপনার ফুয়ারে আমি, আমার আপনার ফুয়ার লগে কুনু দুশমনি আছে নি? কুনু দুশমনি নাই। আতে নাতে ধরছি, ধরিয়া তো ডাইরেক্ট মাজনরে কইছি ওলা ওলা। কিতা আতে নাতে ধরছো? ইতা সবতা তুমরার বাইনচালি চক্রান্ত, আমার ফুয়ারে ফাঁসাইতায় করিয়া। আমার ফুয়ার বংশর কুনুগু চুর আছলো নি না, আমার বংশর কুনুগু চুর আছলো? ইতা সবতা তুমরা করানি লইছো, আমারে হিকাইরা না কিতা? ও চাচি, বংশর কুনুগু চুর অইতো না পারে, ফুয়া অইতে সময় লাগে নি, মানুষ বাপ অইতে সময় লাগে নি। তারপর আমার আন্দার করি ফালাই দিমু, আমার ফুয়ার চুর কইবে না, আরবার কইয়া দিলাম। চাচি, বুঝলাম না। ই আমারে কুদাকুদি করো কিতা লাগি? তে কিতা করতাম, তুমারে সালাম করতাম নি, সালাম? সালাম আমারে করা লাগতো না, আপনার ফুয়ারে গিয়া ঠিক করউক্কা। আমরা তো বালা বালা ছাড়ি দিছি, অন্য জাগাত গিয়া যুদি ইলা চুরিত ধরা খায়, তে উড়া খাইয়া তার জান যাইবো। কিতা রে লেসুর ফুয়া, মুখ সামলাইয়া মাত। কিগে রে আমার ফুয়ারে উঠতো? আমার ফুয়া চুরি করছে নি উঠতো যেন? আমার ফুয়া চুরি করলে তো উঠতো। আর তোর কিতা? তোর বংশগত তো আমার বালাই জানা আছে। আমার বংশর ব্যাপারে কিতা গো তুমার জানা আছে? কোন জিনিস জানি না হখান ক, সবতাউ জানি। তোর বাপ কিতা আছিল, তোর চাচা কিতা আছিল, তোর দাদা কিতা আছিল, ধরতাম নি তুলিয়া তলর খান, উদলাইয়া ধরতাম নি, দেখতে নি? তুমরা কিতা আছলায়? চুরি করো তো করো, আবার ছিনাচুরি করো, আর আমার ফুয়ারে ফাঁসাইরা। না নি, মনো করছো তুমরা আমি কিচ্ছু জানি না, আমি সবতা জানি। আর আমার ফুয়ারে কিগে উঠতো রে, আমি বাতাসা জীবিত থাকতে, হ্যাঁ? ই তো দেখা যায় আমার গুষ্টি তুকাতুকি শুরু করছো। চুরর মার বড় গলা, না নি? কিতা চুরর মার বড় কথা গলা? তুমার ফ্যামিলি গিয়া বালা করি আটাইয়া কাটাইয়া দেখো গি যাও, কিতা আছলা তুমরা, কিতা অইছো? আমরারে হিকাইরায় নি? আমরারে হিকানি লাগতো না, ই বাতাসা আস্তা গাঁওর খবর রাখে, আস্তা গাঁওর খবর জানে বাতাসা, হ্যাঁ। আমরাও জানি বালা করি। কিতা জানোস? কইতে পারবে নি কুনুগু, আমার বংশর কুনুগু কুনতা কষ্ট করি কুনুদিন? প্রমাণ দেখাইয়া দিতে পারবে নি? বংশর কুনুগুটা জানি না, আমি কইতে পারি না, কিন্তু আপনার ফুয়া তো চুর। আমার ফুয়ারে তো তুমরা চুর বানাইছো, চক্রান্ত করিয়া বানাইছো, ইখান আমারে হিকানি আপনার কুনু জিদ আছে নি যে আপনার ফুয়া আছে না, তে কিতা? আপনার ফুয়ারে চুর বানাইতাম? 100 বার জিদ আছে। তোমরা দোকানো একলা ব্যবসা করতায় করি, একলা দোকানদারি করতায় করি, একলা মালিকর কাছে টেকা লইতায় করি, আমার ফুয়ারে ঠকাইছো। আমি মনে করছো বুঝছি না কুন্তা, আমার ফুয়ারে হরাইয়া তোমরা সিট খালি করছো, নায় নি? ব্যবসা আমরা করমু কই থাকি গো? ব্যবসা তো মালিকর অইবো, আমরা কর্মচারী বেতন পাই। ও তো, বেতন অগুন তোমরা একলা নিতায় করি আমার ফুয়ারে হরাইছো। আমার তো মনে অয় চুরি চুচরামি তোমরাও করো, আমার ফুয়া থাকলে ডিস্টার্ব অইবার লাগি ইগুরে হরাইয়া দিলাইছো। অখন গো চাচি, আসলে তুমি বেশি মাতিলিরায়, বুঝছো নি? যদি বেশি মাতো অখন নানি, আমি ডাইরেক্ট গিয়া মালিকর টাইন গিয়া কইমু, এলাকার তো পঞ্চায়েতে জানছে না, তখন মালিকে পঞ্চায়েত বওয়াইবো, বওয়াইয়া বিচার করাইবো, শেষ। অয় নি, পঞ্চায়েত বিচার বওয়াইয়া তখন আর ইলা বড় গলা দি মাততে পারতো না। কমাইয়া মাতো, আস্তা এলাকার মানষে জানে না তোমরা কে কইছো, তোমরা তো আস্তা এলাকার মানষরে জানাইছো, অখন আমার ফুয়াগু ঘর থাকি বারয় না, ঘরো বই থাকে এক ঘড়ির লাখান। তোমরার কারণে আমার ফুয়া মানষর সামনে বারইতে পারে না, তোমরা আমার ফুয়ারে বদনামি বানাইছো, দোষী বানাইছো। আমরা জানাইছি না গো মাই, আর কুনার মনে চুরি বারি করছে, গিয়া ধরা পড়া খাইছে। তোরা মাই, তোর মাই দাঁত ফেলে দিমু আরবার। আমি অখন গিয়া মালিকর টাইন কইমু। যা, যা, কগি যা, ডরাই নি আমি। যেতা কররায় তোমরা মিলিয়া হকলটিনতে, আমি তো বুঝি না নি মনে করছো। আমি ভালা লাগি সালাম দিলাম, সম্মান দিলাম, দিয়া মাতাইলাম, মাতাই আর এক বিপদো পড়লাম না। কেনে আমার লগে সালাম দিলি কিতা লাগি? আগে যে তুই আমারে রাস্তাঘাটো পাইতে, তুই কুন সময় সালাম দিতে নি আমারে? আমি বুঝি না নি তুই অখন কেনে সালাম দিছস আমারে? আগে তো সালাম দিতাম না গো, অখন দিলাম আর কি, বুঝছো কেনে না? দিলা? সম্মান দিলাম। অয় নি, সম্মান দিলা। ইতা আমারে ইয়ার্কি মাররায় নি আমার লগে? এই হুন, আমি সবতা জানি, কে চুরি করের, কে কিতা করের না করের। আমার ফুয়ারে তো দোষী বানাইছো না নি তোমরা? আমার ফুয়া চুরি করের নি না, না, একমাত্র আল্লাহ একজন আছইন সাক্ষী, আল্লায় জানরা, আল্লায় দেখরা। একটা ভুল করছি, অউ সময় ধরিয়া যদি উত্তম মাধ্যম দিলাইতাম, তে ঠিক অইলো না, চুরর মার বড় গলা। হারামজাদা কুনানো, আমার ফুয়া গুতারে তো বিপদে বানাইয়া কলঙ্ক বানাইছে, চুরির বদনামি দিছে। এই বড় আজব জায়গা, যে চুরি করে না, এ চুর, আর যে চুরি করে, এ পীর। এলাকাত মুখ দেখাইতাম পারাম না। এ তেরা মিয়া, তোরে তো বড় ভালা মানুষ মনে করতাম বে, ই কামটা তুই কিলা করলে? অউ কথাখানতা হুনিয়া কিলা ভালা লাগতো কওছাইন? অখন মানুষরে আমি কিলা বুঝাইতাম আমি যে চুরি করছি না? মানষে আমার মুখর কথা বিশ্বাস করবো? একজনেও করতো না। ও বেটা, তেরা মিয়া, অত চিন্তা করস কিতা বেটা? হে? মাইনষে কত বড় বড় কাম করে, বড় বড় চুরি ডাকাতি করে, তার বাদে রাস্তাঘাটে বুক ফুলাইয়া আটে। আর তুই তো বেটা চুরি করছস না, তে তুই অত চিন্তা করস কেনে? মানষে বুঝবো না আমি যে চুরি করছি না। রাস্তা দি আটি দিতাম পারি না। মানষে কি ধরনর কথা কয় ইতে? কেউ কেউ তো ডাইরেক্টও কই দেয়, "তোরে তো ইলা ভাবছিলাম না বেটা, অউ কামটা করলে কিলা?" তারপরে দোকানো গিয়া যখন চা খাই, আখতা আখতা পেশাব করাত গেলে বা কুনানো গেলে আমার কেশে বয়ে আইতো, বা ভাতিজা খেয়াল রাখিবা কইতো। অখন কিতা করে? অন্য কেউ বয়ে যায়, বয়ে কয়, "বাবা, কেশে ভাই একটু খেয়াল রাখিও রে বা, চুরাইন্তে দেশ ভরি গেছে।" ইখান কারে ইঙ্গিত করে? আমারে তো করে। তুই অত চিন্তা করস কিতার লাগি? এমনেও রাইত অইলে তুই ঘুমাস না, আস্তা রাইত চিল্লাস, কস তোর বুকুর মাঝে বেদনা করের। তুই যদি বেমার পড়স বেটা, তে নু দুর্ঘটনা একটা ঘটাইলিবে। দুর্ঘটনা নয়া করি কিতা ঘটতো গো মাই? যেটা ঘটার তো ইটা ঘটি গেছে। তেরা মিয়া চুর হিসাবে উপাধি পাইলিছইন, সবে জানে তেরা মিয়া অখন চুর। তুমি একটা দোকানো খালি চুরর অপবাদ পাইছো করি চিন্তা করতে করতে শেষ অই যায়। আর আমরার চেয়ারম্যান রিলিফের মাল, চাউল, ডাইল, গম, হকলতা যে বেটায় চুরি করিলিল, বেটায় তো অখন কইলে উঠে উপজেলার চেয়ারম্যানও খাড়া অইতো। কিতা বুঝাইরায়? তারা চুরি করিয়া অভ্যস্ত। হাজার হাজার শত শত মানষে তারারে চুর কর। গায়ের লগে মিশি গেছে, মনর লগে মিশি গেছে। আমি তো জীবনে ইতা করছি না, আমি তো সহ্য করতাম পারাম না। তারা সহ্য করি অভ্যস্ত। কিতা হগো? তুমি অখন চিন্তা করি করি বেমার পড়ো, আর আমার লাগি আর অখন বাড়াও। আচ্ছা, আমি একটা জিনিস বুঝি না, চিন্তা করলে কিতা উপায় অইযিবো নি কওছাইন? চিন্তা করলে কিতা তুমি ভালা অইযিবায় নি তারার কাছে? খামোখা চিন্তা করি নিজর শরীরটারে খারাপ করবায়। শরীর খারাপ। খানি বুনিও ছাড়ি দিছস বেটা, তুই চলতে কিলা আমার অখন বুঝাছ? গিলতাম পারি নি। খানি মানে কিলা যাইবো গো মাই, কওছাইন? আমার বংশর কুনু কেউ চুরি করছে নি? তুই অত চিন্তা করিস না, এমনেও প্রমাণ অইবো একটা দিন, একদিন না একদিন প্রমাণ অইবো যে ও, আমি গাতো গিয়া আলে প্রমাণ অইবো। সত্য কুনুদিন নানি চাপা থাকে না, একদিন অইলে না একদিন বায়, বুঝছো নি? তে খামোখা তুমি চিন্তা করিও না, চিন্তা করি আরো, আমি আরো চিন্তা চিন্তা মররাম, সামনে রমজান মাস। মালিকে কত মায়া করতা আমারে, কত বিপদে আপদে পূজার আগেও টেকা দিতা। ছি। মায়া, ইটা উফরি মায়া। অত যখন মায়া, তে তুমারে অবিশ্বাস করলা কিলা? যাও, ঘরো যাও, যাও রে গো। আমারে একলা থাকবার দাও, ঘরো যাও। ও বেটা, একলা তাহলে তো আরো চিন্তা করতে তো বেমার পড়ি যিবে রে। তে কিতা করতাম? গান গাইতাম না কিতা? গান গাইতাম না? আচ্ছা, আচ্ছা, ইতা মাতা লাগতো না, সেটা ভাত খাইলিবা। পরে খাই পূজা, ভাত খাইতাম। আম্মা দেখছইন নি? হে? যে সময় আমি খানির কথা জিকার করি, কই খাইতায় আও, তখন তাইন খালি উঠিয়া কইন, "যাও, পরে খাইমুনে। পরে খাইমুনে" কইয়া কেসটা পর্যন্ত টান মারছি না। কই বলে আত হারাইয়া টেকা মিলিছে। ও বেটা, তোর মাথা থাকি চিন্তা একটা হরা। তুই এক কাম কর। ও বাছা, আমার বাছা, তোর মামুর লগে মাতছিলাম, বুঝছস নি? তারার এলাকার মাঝে একটা দোকান আছে, তুই হনো গিয়া করবে নি দোকানদারি। এলাকার মানষে চুর জানে, এখন মামুর বাড়ির মানষে জানতো আমি চুর, তাই নি? এই এলাকার কোনো মানুষ এই এলাকায় যাইতো নায়। ওবা কারে জাগা দিছো, জানো নি তার ব্যাপারে? গুরু চুর এগু জানে উনি দিছো জাগা, তো কিতা করমু? পরে বাবা, আমি কিতা করতাম? আমি তো যতটুকু পারলাম তোর লাগি চেষ্টা করলাম। কেউ কিছু করা লাগতো নায়। তো তুমি কিতা করবায়? তুমি খালি চিন্তা করবায় নি? আমি একটা জিনিস বুঝি না, তোমার তাহলে কেন হাইরে তুই বানবি, আমার লগে জোখ বালাই খেয়ে করছে। অত সান্ত্বনা দেওয়া লাগতো না, বারবার মাতিও না। বাড়িত আছি বলি না নি, বাড়িত বইত আছি তো। খাইতা গেলা, ফিনতা গেলা, ও চিন্তা একজনে কররায়। আমার মান সম্মান চিন্তা একজনে কররায় না। যাও, করে যাও, করে যাও। মান সম্মানর কথা কে কইছে? তুমি আর মাতিও না রে ভাই, আমার মান কিতা অইছে? ও, তোর কিতা অইছে তোমার? হ্যাঁ? তোমার কিতা অইলো? কিতা অইছে তোমার? শ্বাস, শ্বাস আমার যার না। আল্লাহ। ও বৌমা। আল্লাহ। আম্মা, আগের বেদনা একটা বাড়ি গেল না কিতা গো আম্মা? কি বেদনা নাই? কে? কে? ও বৌমা, আমার পরে লইয়া ঘরো যাই, আটো। আল্লাহ, আমার পরে কিতা অইলো? কিতা অইলো তোমার? আমার শ্বাস আর না যার না। ও আল্লাহ, বাবা। উঠো, উঠো, ঘরো লইয়া যাও, আমার পরে। আম্মা, ঘরো লইয়া যাইতা না, ডাক্তার লইয়া যাইতা। ডাক্তার আমি গিয়া লইয়া আইবো, আমার পরে আগে পানি লইয়া যাও। ও আল্লাহ, আমার পরে কিতা অইলো? দেখছো নি? বউয়ে যে কুনু সময় জামাইরে খারাপ বুদ্ধি দেইন, এখান প্রমাণ পাইছো নি? আমি যে তুমারে কইছি দোকানো সিসি ক্যামেরা লাগাও, লাগাইয়া তুমার লাভ অইছে না লস অইছে? লাভ তো অইছে অবশ্যই। ঘরো বইয়া তুমি চুর দেখিলিছো। হউ সময় আমি কইছলাম, আন্দু ই মানুষটারে তুমি দোষাদোষি করিও না, ই মানুষটা জীবনে চুরি করতেও পারইন না। আমার কথা বিশ্বাস করছো না, তারা তুমার বিশ্বস্ত মানুষ। মিলছে নি কে বিশ্বস্ত আর কে অবিশ্বস্ত? অয়, অখন তো দেখলাম আসল চুর কে। তারে অত বিশ্বাস করতাম, আর হে বিশ্বাসঘাতকতা করছে। ই বিশ্বাসঘাতকরে তো আমি অত সহজে ছাড় দিতাম নায়। ছাড় দিতায় না, কিতা করবায়? কিতা করবায়? কুনু সময় তার বিরুদ্ধে তুমার গেছে কুন্তা মাতা গেছে না, চিল্লাইয়া লইলিছো। তুমার বিশ্বস্ত মানুষ, বিশ্বস্ত মানুষ। তুমার বাপর আমল থাকি হে দোকানো কাম করে, ছোটবেলা থাকি তুমার তান বাড়িত। হুনো, বিশ্বাস কে ভাঙে জানো নি? বিশ্বস্ত মানষে বিশ্বাস ভাঙে। বুঝছি, যারে তুমি বিশ্বাস করবায়, হেও বিশ্বাসঘাতকতা করবো। অখন ই গুলাম বাচ্চা গেল কই? আর কই, আছে তো, তো সামনে। ফুল গাছো হে ঘাস বুলে বেশি অইগেছে, আমরার কাম দেখার হে। অতি ভক্তি চুরর লক্ষণ, হে বালাই দেখার আমরার, হে যে খুব কাম কাজ করে। ডাক দেও তারে। তুমি ডাক দেও, কও ভাই, এই তো, আমার মিজাজ খারাপ আছে তার উপরে। এই সুজন, এই সুজন, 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 এই সুজন। জি ভাবি, আইলাম। কিতা ভাবি, আর কুনু কাম কুম করতাম নি? তুমার আর কুনু কাম করা লাগতো না, জীবনে বহুত কাম করছো। তোর ভাই ইটা কিতা কয়? কিতা হুনি? এই। কিতা ভাবি? ও ভাই, আমারে অখান বুঝা চাই। চুর যেগু আছিল, ইগুরে তো অখন বিদায় করি দিলাইছি দোকান থাকি। জি, জি। তে দোকানর ক্যাশো বরবিল কেনে, চুরি অইছে না কিতা? ভাই, মনো কয় মাসুকে নেয় গি। মাসুকে টেকা নেয় গি? জি। ক্যাশো বও তুমি, মাসুকে চুরি করলে ইটা কিতা? না, ঘটনা অইছে ভাবি, মাঝে মধ্যে আমি উঠিয়া যাওয়া লাগে, পেশাব টেশাব করাত যাই আর কি, বুঝছো নি? তখন এ মাঝে মধ্যে বয়, মনো কয় নেয় গি। আর আমারে তো কয়দিন থাকি কয় যে তারে ক্যাশো দিতাম, মানে হেও আমার লাখান শিখতো ব্যবসা, বুঝছো নি? তো চিন্তা করো, কত তোরে অত মায়া করি, ছোটবেলা থাকি তুই আমরার বাড়িত থাকস। জি। তোরে অত বিশ্বাস করি। আর তুই অত সুন্দর বানাইয়া, খুব সুন্দর বানাইয়া স্ক্রিপ্ট করছস। তেরা মিয়া একটা সরল সুজা মানুষ, তারে চুর বানাইয়া লইছস। জি তারে ভাই, চুর তুমি তো চুরি করছো। এই, আবার বেইমানি? কত বড় শয়তান দেখরায় নি? তেরা মিয়া চুরি করছে। আর অখন টেকা ক্যাশ তাই নাই অয়, মাসুকে চুরি করিলায়, না নি? মাসুক ভাই শিখছইন আর কি, তান গেছ থাকি, তেরা ভাইর গেছ থাকি। চুরি তেরা ভাইর গেছ থাকি চুরি শিখছইন, না নি? আর তুমি না বস, চুরর বস তাই। আর তুই ফিরিস্তা নি? জি না ভাই, ফিরিস্তা না অইলেও তো আমি তো চুর না। আর ছোট থাকি তো আপনারার বাড়িত বড় অইছি, আপনারা তো দেখছইন না কুনুদিন বা হিকাইছইন না আমারে চুরি, তে আমি চুর অইতাম কিলা ভাইসাব, কইন চাইন? অউখান তোরে ঠিক কথা কইছত, আমরা তো তোরে চুরি হিকাইছি না, তে তুই চুরি হিকলে কিলা? হ্যাঁ? ভাইসাব, আমারে চুরির অপবাদ দিবা না, দরকার অয় আপনার জুতা খুলিয়া আমারে বাড়ি দিবা, তবু ভাইসাব চুরির অপবাদ দিবা না, আমি জীবনে চুরি করছি না। দেখছো নি, কত ভালা মানুষ, কত সরল সুজা মানুষ। আর তুমি, তুমি তারে চুরর অপবাদ দিতায় চাইরায়, হ্যাঁ? না, না, ঠিক আছে, হে তো তুমার কত বিশ্বস্ত মানুষ, তারে সন্দেহ করা ঠিক অয় না। আরে, এক কাম করো চাইন, তুমার মোবাইলো যে সিসি ক্যামেরার যে ফুটেজ আছে, ওটা একটু দেখাও চাইন। দেখো যে সুজনর লাখান লাগে না। এ সুজন, দেখো এই মানুষটা কে চিনো নি? ও, এ চিনতো পারে, এ তো। আমরার দোকান থাকি ক্যাশ থাকি, ও মানুষটা কে? পুরা লাগে না নি তোর লাখান? দোকানো সিসি ক্যামেরা আছে নি? সিসি ক্যামেরা তো লাগাইছি, কেন তুই কইতে পারস না নি? জি না। ও যে টেকাটা নের, কে নের? চাস কিতা, চিনরে না নি? চিনরে না নি? মানুষটারে চিনা চিনা লাগে নি? ই মানুষটা কে বে? মাসুক নি? না, না, তেরা ভাই মনে অয় না নি? হ্যাঁ? তোরে অত বিশ্বাস করতাম। তোরে অত বিশ্বাস করতাম, অত বিশ্বাস করি। ভুল অইছে ভাই। ভুল অইছে না নি? ভুল অইছে। এই, তোরে অত বিশ্বাস, একটা নিষ্পাপ মানুষরে তুমি বিশ্বাস কর, অত বিশ্বাস আমি হাছা কথা কই ভাই। আমি ইলা চুর আছলাম না ভাই। আমার শখ উঠছে একটা মোবাইল লইতাম ভাই। ও এর লাগি ভাই। ওটার লাগি তুমি এই, তোর মোবাইলর তো শখ আছিল, তুই আমারে কইলে না কেনে? ভাই, আমি তোর মোবাইল দিয়া কইছি না ভাই, যদি মারইন ভাই। তুমার কোন আবদার আমার হাজবেন্ডে অপূরণ রাখছে, তুমি কও চাইন? তুমারে কিতা আমরা কুনু সময় কামলা ফুয়া মনে করছি নি? সারা জীবন তুমারে আমরা ঘরর মানুষ মনে করছিলাম। তুমি একটা নিষ্পাপ মানুষরে চুর সাজাইয়া, চুর সাব্যস্ত করে তুমি বিদায় করাইয়া লইছো। ইটা ভালা কাম করছো নি, হি? অখন ক তোরে কিতা করতাম? পুলিশো দিতাম, না লাত্তিয়া বার করিয়া দিতাম? ভাই, আমার ভুল অইছে, আল্লাহর ওয়াস্তে আমারে মাফ করিয়া দিলাউক্কা। তোরে মাফ করিয়া, আমি তোরে মাফ করি দিলে মাফ অইবো? তুই যে একটা নির্দোষ মানুষরে চুর বানাইলি। ছি। হ্যাঁ? ভাই, আমি তানর বাড়িত গিয়া পাও ধরলিমু নে ভাই। আমারে মাফ করিয়া যে অসম্মানটা করছো, এই সম্মান তুমি ফিরাইয়া দিতে পারবায় নি? পাও ধরি মাফ। সম্মান থেকে বাড়ি গেলাম, বাড়ি গেলাম। তোরে রাস্তাত আমার বাপে তুকাইয়া আনছে। আইনা আমরার বাড়িত আইনা রাখছি। তোরে অত মায়া করি, অত মায়া করার বাদেও তুই বিশ্বাস করতে পারছিস না। তুই আমার চোখের সামনে থেকে গেলা। যা, একটা ফেলে বাড়ি গেলা। সব দোষ তো তুমার, তুমি লাই দিয়া দিয়া নষ্ট করছো। একটা কথা মাথাত রাখিও, পর কুনুদিন আপন অয় না, বুঝছো নি? বুঝছি তো, পর কুনুদিন আপন অয় না। যত মায়া করো না কেনে, পর পরউ থাকবো। অখন অত সহজ সরল একটা ভালা মানুষরে চুর সাব্যস্ত করলাম। অখন ই বেটারে কিতা কইতাম? কিতা কইতে আবার? তুমি তানরে কষ্ট দিছো, তুমি তানরে চুর সাব্যস্ত করছো, তুমি যাও, তানরে খুশি করো, খুশি করিয়া তানরে আমরার দোকানো ফিরাইয়া আনো। বুঝছি তুমার কথা, কিন্তু হে বেটা তো নানি চুর সাব্যস্ত করার বাদ থাকি নাওয়া খাওয়া ছাড়ি দিছে, আমি শুনছি। তে করবা নানি, কত ভালা মানুষ, ইয়া মাবুদ, ইলা মানুষ মিলে নি আজকালকার দুনিয়াত, কত বিশ্বস্ত মানুষ, একমাত্র বিশ্বস্ত মানুষ অইলো তাইনউ আছলা তুমার দোকানো, ইখান জানো নি? যাও, তানরে গিয়া তুমি খুশি করিয়া আমরার দোকানো তানরে আবার ফিরাইয়া লইয়া যাও। চিন্তা করো নি, দুনিয়াত কারে বিশ্বাস করবো? অত মায়া করলো সুজনরে, কিতা করলো, কোন কোন কামটাই করলো? পয়লা থাকি তারে আমি সন্দেহ করছি। আমার জামাই তো এক জরা বিশ্বাস করছে না, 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 হে বিশ্বস্ত মানুষ। খাইছে নি, বুঝছো নি, হে বিশ্বস্ত আর কে অবিশ্বস্ত। ভালা মানুষর দোকান থাকি বিদায় করাইছইন। তেরা ভাই, ও তেরা ভাই, তেরা ভাই ঘুমো না। ও তেরা ভাই। চাচি, কিতা অইছে গো? তেরা ভাই কিতা বেশি অসুস্থ অইছে? তুমি কিতা করতায় রে ভাই ইতা দিয়া? তুমার ইতা জানার দরকার কিতা? আমার ফুয়া বেশি অসুস্থ নি না কম অসুস্থ? ভাবি, তেরা ভাই কিতা বেশি অসুস্থ নি? বেশি অসুস্থ অইলে কেনে হুতাইয়া না রাখিয়া ডাক্তারো লইয়া যাইতা আছলা তো। ইলা হুতাইয়া রাখছইন কেনে তো ঠিক অইছে না। ঠিক আর বেঠিক দিয়া আপনে কিতা করতা? ও বাবা পুত, তুমি ইখানো কিতার লাগি আইছো? তুমি যাও ইখান থাকিয়া। ও বৌমা, ও বেটাগুতারে কও আমার বাড়ি থাকি বারাইয়া যাইতো। চাচিরে গো, মানুষ মানুষর বাড়িত আইলে ভালা ব্যবহার করে, বইবার কথা কয়। আচ্ছা, বুঝছি, আমারে বইবার কথা কইরা না, একটা ভুল বুঝাবুঝি অইগেছে। আচ্ছা, ইতা বাদ দেও, অখন তেরা ভাইরে কিতা একটু ডাকিয়া দেওয়া যাইবো নি? খবরদার কইলাম, তানরে ডাক দিবা না, তাইন ঘুমাইরা। আপনে কিতার লাগি আইছইন? আচ্ছা, বুঝলাম না, আপনারা আমার লগে রাগ কররা কেনে? আমি আইছি, আমি একটা ভুল বুঝতাম পারছি, এর লাগি কই তেরা ভাইর গেছে মাফ চাইয়া যাই। আমার ভুলটা আমি স্বীকার করি। চাচি, কিতা অইছে গো? কিতা ভুল করছো কইরায়? আমার ফুয়াগুতারে, আমার সহজ সরল, মিছা বদনাম দিয়া আমার ফুয়ারে তুমি তান দোকান থাকি বার করি দিলায় চুরির অপবাদ দিয়া। তুমার তানর দোকানো যদি আমার ফুয়ারে রাখতায় না, তুমি তারে এমনে না করি দিলাইলায় না কেনে? আমার ফুয়া তো আর গেল না অনে। ই চুরির বদনাম আমার ফুয়ার মাথার উপরে কেনে দিলায় রে বাবা, কেনে দিলায়? চাচি, কইলাম তো কেন একটা ভুল বুঝাবুঝি অইছে। আমার দোকানর ফুয়া যে সুজন, হে আর আরক ফুয়া যে কিতা মাসুক, তারা দুইওগুয়ে মিলিয়া কইলো, তেরা ভাইরে তারা আতে নাতে ধরছে চুরি। এর লাগি আমি আসলে তানরে বিদায় করি দিছি। তার বাদেও চাচি বিশ্বাস করো, আমি ই বিষয়টা ছাড় দিছি না। আমি দোকানো সিসি ক্যামেরা লাগাইয়া দেখছি আসল চুর কে। অখন প্রমাণ অইছে, চুর তো আসলে সুজন। তেরা ভাইর ইকানো কুনু দোষ নাই। আমার ফুয়া বারবার কইছে, আমার ফুয়া চুর নায়, আমার ফুয়া চুর নায় রে বা। অইছে রে গো চাচি, কাইন্দো না, আমারে মাফ করি দেউক্কা। তেরা ভাই, ও তেরা ভাই, তেরা ভাই, ও তেরা ভাই, তেরা ভাই। তানরে ডাকিয়া কুনু লাভ নাই। আমরা জানতাম তাইন চুরি করছইন না। তাইন বারবার কইছইন, তাইন গরিব অইতে পারইন, কিন্তু চুর না। তাইন চুরি করছইন না। তো আপনারা কেউ তানর কথা বিশ্বাস করছইন না। ভাবি, কইলাম তো আমারে মাফ করি দেউক্কা। আমি আসলে আমার ভুলটা অখন বুঝতাম পারছি, এর লাগি আইছি আমি তান গেছে মাফ চাইবার। মাফটা চাওয়ার সুযোগ দেউক্কা। তেরা ভাই। ও বাবা রে, আমার ফুয়ারে তুমি আর ডাকিও না। তুমি মাফ জীবনে পাইতায় নায়। আমার ফুয়ায় মাফ তুমারে জীবনে করতো নায়, আমার ফুয়ায়। ইয়াল্লা রে গো চাচি, অত কঠিন অইন না জানো। মানুষ মাত্র তো ভুল অইবো। আমার একটা ভুল অইগেছে, এর লাগি তো আমি মাফ চাইতাম আইলাম। আমি সসম্মানে তানরে আবার দোকানো নিতাম আইছি চাচি। ইলা আপনারা কঠিন অইবা না, প্লিজ। বাবা রে, আমার ফুয়ারে তুমি ডাকিও না। আমার ফুয়া আর কুনুদিন তুমার ডাকে যাইতো না। আমার ফুয়া দোকানদারি করতো না। পৃথিবীর কুনু শক্তি নাই, কেউর শক্তি নাই আমার ফুয়ারে দিয়া দোকানদারি করাইতো। ইয়াল্লা রে গো চাচি, আমি কইলাম আমার ভুল অইছে, আমি প্রয়োজনে তেরা ভাইর পাও ধরি মাফ চাই। বাবা রে, তবু ইলা কঠিন অইন না জানো। একটা কথা মনো রাখিও, কেউরে যদি মিথ্যা অপবাদ, চুরির অপবাদ দিতে অয়, তো যাচাই বাছাই করিয়া দিও, নাইলে যে চুরি করে না, এই জিনিসটা সহ্য করতে পারে না রে, সহ্য করতে পারে না। চাচি, আমি বুঝতাম পারছি, তেরা ভাই আসলে সরল সুজা মানুষ, আমি ইলা যাচাই বাছাই না করিয়া তানরে ডাইরেক্ট চুর কওয়া ঠিক অইছে না। তেরা ভাই, ও তেরা ভাই, কিতা অইলো? অত সময় ধরি ডাকলাম, মাতলাম, তার কিন্তু কুনু সাড়া শব্দ নাই। কইলাম না রে, আমার ফুয়া আর জীবনে সাড়া দিত না। আমার ফুয়া আর সাড়া দিত না। আমার ফুয়া শেষ রে, আমার দুনিয়া ছাড়িয়া গেছে। আমার জামাই চুর না। আমার ফুয়া তুমার দোকান থাকি আওয়ার পর থাকি একটা দিন রাইত ঘুমাইছে না, একটা বেলা ভাত পেট ভরিয়া খাইছে না। আস্তা দিন রাইতে খালি ছটফটি ছটফটি আর টেনশন করতে করতে আমার ফুয়া হার্ট অ্যাটাক করিয়া মরি গেছে।